ކޮންކޮން ޕްރޮގްރާމްސްތަކެއްތޯ މި ކުރިއަށް ގެންދަނީ؟ މިހާރު އެންމެ ފަހަކަށް އިއުލާންކޮށްގެން އަޅުމެން މި އުޅެނީ މިނިސްޓްރީ އޮފް އިކޮނޮމިކް ޑިވެލޮޕްމަންޓާ ގުޅިގެން އެބޭފުޅުންގެ ވޯލްޑް ބޭންކާ ގުޅިފަ އޮންނަ ޕްރޮޖެކްޓެއް އެބައޮވޭ، Upskilling and Training Programs, which is offered under Income Support Project for COVID-19, COVID-19 ގެ ރިލީފްގެ ދަށުން އަންނަ ފަންޑްސްތަކެއް. އެހެންވީމަ އަޅުމެން އެމްއެންޔޫއިން މިފަހަރު މި އިންނަނީ މި ޕްރޮޖެކްޓް ޓީއޭޓީގެ ލެވެލް 2 އެންޑް ލެވެލް 3 ޑިޕްލޮމާ ހިނގާ ގޮތަށް މާލޭ ކެމްޕަހާ އަދި ހިތަދޫ ކެމްޕަހުގަ. ދެން އެހެންވީމަ އަޅުމެން މިހާރު އެ ލެވެލް 2، ލެވެލް 3 ބުނީމަ ވެސް އެ ބައި ބޭފުޅުން ފުށުއަރާ ގޮތެއް އެބަވޭ. އެ އޭއޭޓީއަކީ ޔޫކޭ ބޭސްޑް ޕްރޮގްރާމެއް. އެހެންވީމަ އޭއޭޓީ ލެވެލް 2އަކީ އަސްލު އަޅުގަނޑުމެންގެ އެމްއެންކިއުއެފްގެ އެއީ ލެވެލް 3. އޭގެ މާނައަކީ ގާތްގަނޑަކަށް ގްރޭޑް 10 ނިންމާ އެ ފެންވަރުގެ ޕްރޮގްރާމެއް. ދެން މި އޮފާ މި ކުރަނީ ލެވެލް 3. ލެވެލް 3އަކީ އަސްލު އަޅުގަނޑުމެންގެ މޯލްޑިވްސް ނެޝަނަލް ކޮލިފިކޭޝަން، އޭގެ ލެވެލް 4. އެހެންވީމަ މި ދެ ޕްރޮގްރާމް މިހާރު އިއުލާން ކޮށްފަ މިއޮތީ، ތިން ހަފްތާ އަދި އެބައި މީގެ ޑިއު ހަމަވާން. މި ކޮންކަހަލަ ވަޒީފާގެ ފުރުސަތުތަކެއްތޯ ހުންނާނީ؟ އަސްލު އެކަޑެމިކް ކޮލިފިކޭޝަނެއް ނޫން މީ، ސްކިލްސް. This is a skills based program. އެހެންވީމަ ހަމަ ސީދާ މަސައްކަތުގެ ދާއިރާއެއް ޓްރޭނިން މި ހަމަ މިވަނީ. އެހެންވީމަ އެ ސަބްޖެކްޓްސްތައް ހުންނަ ގޮތުން މިހާރު ބުކް ކީޕިން، ލެވެލް 2، އެމްއެންކިއުއެފް ލެވެލް 3އަކީ ބުކް ކީޕިން، ކޮސްޓިން، ފައިނޭންސް، ދެން އިންނާނެ އެއްކަ ފައުންޑޭޝަން ސެޓްފިކެޓްގެ ސިނޮޕްޓިކްގެ. މާނައަކީ މި ކަންތައް ކޮށްގެން އެކައުންޓްސް އެޑްމިނިސްޓްރޭޓިވް ޖޮބްސްތަކާ، އެކައުންޓް އެސިސްޓެންޓް ނުވަތަ ޕަރޗޭސަސް، ސޭލްސް ލެޖަރ އެސިސްޓެންޓްސް، ޓްރޭނިން އެކައުންޓެންޓްސް، މިކަހަލަ ދާއިރާތަކެއް ނުކުމެވޭނެ. މިހާރު މި ވާގޮތަކީ އަޅުމެންގެ މިސާލަކަށް އޮފީސްތަކުގެ ވަޒީފާގަ ތިއްބަވާ ބޭފުޅުން ވެސް އެއްބައި ފަހަރު ތަންކޮޅެއް ކުރީގެ ވެއްޖެއްޔާމު އެ އެއްވެސް އެކައުންޓިން ކޮލިފިކޭޝަނެއް ނެތި ހަމައެކަނި ތަޖުރިބާ މި އޮންނަނީ. އެހެން ވެއްޖެއްޔާމު އެވެސް ފުރުސަތެއް ދެއްތޯ އަޅުމެންގެ މި ޕްރޮގްރާމްގެ ބައިވެރިވެގެން ހަމަ އެކަޑެމިކް ކޮލިފިކޭޝަން އެއްގެ ގޮތަށް މީތި ހަމަ ނެގުން. އަނެއްކާ އޭއޭޓީ ހަދައިގެން އެ ލިބޭ ސެޓްފިކެޓަކީ ހަމަ ޔޫކޭއިން އަންނަ ސެޓްފިކެޓެއް. އެހެންވީމަ އެ ހަމަ ވޯލްޑް ރެކޮގްނައިޒްޑް. ދެން ލެވެލް 3 ޑިޕްލޮމާ ހަދައިފިއްޔާމު އެއީ އެމްއެންކިއުއެފް ލެވެލް 4. އެހެންވީމަ އޭގެން ހަމަ ވަޒީފާތައް އެކައުންޓްސް އެސިސްޓެންޓް، ބުކް ކީޕަރ، ކްރެޑިޓް ކޮންޓްރޯލަރ، ނުވަތަ ޕޭރޯލް ސުޕަވައިޒަރ، އެކައުންޓްސް ދާއިރާގެ ހަމަ ވަޒީފާތަކަށް ހަމަ ވަދެވޭނެ ފުރުސަތު މިއޮތީ. ދެން އަނެއްކާ އެއްބައި ކުދިން އެބަ އުޅޭ މިސާލަކަށް އޭއޭޓީ ހަދާފަ ނުވަތަ އޭސީސީއޭ ހަދައިގެން ހަމަ އެކައުންޓިން ދާއިރާ އަމިއްލައިން އެ ބިޒްނަސް ހަމަ ފިހާރަތަކާ ކަހަލަ ކަންތައްތަކު ވެސް އެބަ ހުރި އުޅޭ. ވަރަށް އެޓްރެކްޓިވް އަސްލު ޖޮބްސްތަކެއް މީގެން ހަމަ ދާން ކުރިއަށް. އިންޓަރނޭޝަނަލީ ރިކޮގްނައިޒްޑް ސެޓްފިކެޓެއް މި ލިބެނީ. ދެން ހަމަ މި ޕްރޮފެޝަނަލީ ކުދިންގެ ޑިވެލޮޕް މި ވަޒީފާތަކުގަ މި މަސައްކަތްކުރާ ފަރާތްތަކަށް އެމީހުންގެ ސްކިލް އަޕްގްރޭޑް ކުރަން ލިބޭ ފުރުސަތެއް މި ލިބެނީ. އާދެ، އެހެން މި ވަނީ. އަޅުމެން އެމްއެންޔޫއިން ހަމަ މި ހިންގާ މި ދެނީ. ބިކޮޒް އެމްއެންޔޫއަކީ 2012 އިންސުރެން ވެސް އަޅުމެންނަކީ ހަމަ އޭއޭޓީ ކޯސް މިތަނުގަ ހިންގާ ބައެއް. އެހެން އަޅުމެންނަކީ ޓްރޭނިން ޕްރޮވައިޑަރސް. އަޅުމެން ޓްރޭނިން ޕްރޮވައިޑް ކޮށް މި ދެނީ އެ ކުދިންނަށް، އެ ދަރިވަރުންނަށް އެ ކޮންޓެންޓް ދެއްތޯ. ދެން އެ ސްޓޫޑެންޓްސް ހަމަ އޭއޭޓީން ރެޖިސްޓަރ ވެގެން އޭއޭޓީ މެދުވެރިކޮށް މި އެގްޒާމްސްތަކަކީ ހަމަ އޮންލައިން އެގްޒާމްސް. އަޅުމެންގެ މިތާގަ އިންނާނެ ކޮމްޕިއުޓަރ ލެބްސްތަކާ އެ ހުރިހާ ފެސިލިޓީއެއް ހަމަ އޭއޭޓީން އެ ގެންދާ ފެންވަރަކަށް އެ ގޮތަށް އަޅުމެން އެގްޒާމްސް ކުރިއަށް މި ގެންދަނީ. ދިނީމަ އަޅުގަނޑުމެންނެއް ނޫން މި ސެޓްފިކެޓް މި ދެނީކީ. އޭއޭޓީން ހަމަ އިޝޫ ކުރާ ސެޓްފިކެޓަށް ދަރިވަރުންނަށް ލިބޭ. ދެން އަނެއް ބައިވެރިވުމުގެ މި ފީގެ ވާހަކަ ހައިލައިޓް ފީ މިވާގޮތަކީ މިހާތަނަށް އަޅުމެން ހަމަ އޭއޭޓީ ހިންގަމުން އައީ ހަމަ އެޒް އަ ޕެއިޑް ކޯސް. މާނައަކީ ހަމަ ޓިއުޝަން ފީ ވެސް ނަގައިގެން، އަދި ކޮންމެ ސަބްޖެކްޓަކަށް އޭއޭޓީން ނަގާ އެގްޒާމް ފީ ވެސް ނަގައިގެން. އެކަމް މިފަހަރު މި އިއުލާންކޮށްގެން މިއުޅޭ ޕްރޮގްރާމަކީ އަޅުގަނޑު ކުރީގަ ދެންނެވިހެން އެއްކަ ކޮވިޑް-19 އިންކަމް ސަޕޯޓް ޕްރޮޖެކްޓް އެމްއީޑީން ހަދާފަ އެ ޕްރޮގްރާމްގެ ދަށުން އަންނަ އެއްޗަކަށް ވާތީ މި ކުދިންނަށް މިފަހަރު މި ސިލެކްޓްވާ ކުދިންކޮޅަށް އެއްވެސް ފީއެއް ދައްކާކަށެއް ނުޖެހޭނެ، ހަމަ މުޅިން ހިލޭ. އޭއޭޓީގެ ޓިއުޝަން ފީ ވެސް ހިލޭ ވާނެ، އޭއޭޓީ ރެޖިސްޓްރޭޝަން، ވެބްސައިޓް ރެޖިސްޓްރޭޝަނަށް ވެސް އިންނާނެ ފުދޭ ވަރުގެ ބޮޑު އެއްޗެއް، އެ ވެސް ފްރީ. އަދި އެއް ޕޭޕަރަށް އެއްފަހަރު ފްރީކޮށް އިންނާނެ އެގްޒާމް ވެސް ހެދެން. އެހެންނޫން ފަހަރެއްގަ އެ ކުއްޖާ ރިޕީޓް ކުރަން ޖެހިއްޖެއްޔާމުން އެގްޒާމް ފީ ދައްކަން ޖެހިދާނެ ފަހުން. އެކަމަކު މި 8 މަސް ދުވަސް ތެރޭގަ މި ހިނގާ ޕްރޮޖެކްޓުން ހަމަ އެއްވެސް ލާރި ކުދިން ދައްކާކަށެއް ނުޖެހޭނެ. އަދި އޭގެ ބަދަލުގަ އެ ކުދިންނަށް ކޮންމެ މަހަކު 5000 ރުފިޔާގެ ސްޓައިޕެންޑެއް އެބަދޭ ޕްރޮޖެކްޓްގެ ދަށުން. މާނައަކީ އަޅުމެންގެ އެމްއީޑީއެސް މަގްސަދަކީ ޓްރެއިން ކުރަން، އެ ސްކިލް ސެޓް ޓްރެއިން ކުރަން. އެހެންވީމަ އެއްވެސް ކުދިންނަކަށް މީގެ އިތުރު ހަރަދެއް އުފުލާކަށެއް ނުޖެހޭނެ. އެ ކުދިންނަށް 5000 ރުފިޔާ މައްސަރަކަށް އެ ޑިއުރޭޝަން އޮފް ދަ ކިޔެވުމުގެ ޑިއުރޭޝަން ލިބޭނެ. ދެން ބައިވެރިވާން މި ކިހިނެއްތޯ މި ހަދަން ޖެހެނީ؟ މިހާރު އަޅުމެން އިންނާނެ މިހާރު އެމްއެންޔޫ ހިތަދޫ ކެމްޕަސް ފޭސްބުކް ޕޭޖްގަ ވެސް އަޅުމެން ޝެއާ ކޮށްފަ އިންނާނެ މި ހުރިހާ މައުލޫމާތުތައް. އަދި އަޅުގަނޑު ހިއްސާ ކޮށްލާނަން މި އިންފޮމޭޝަން ޝީޓް. މިހާރު މި ކޯހަކީ އަސްލު އެމްއެންޔޫ ސީދާ އިއުލާން ކޮށްގެން އެހެން ދާ ކޯހެއް ނޫން ވީމަ، އަޅުމެން މީތި އިއުލާން ކޮށްފަ މި އިންނަނީ ޖޮބް ސެންޓަރ ތްރޫކޮށް. ދެން އަޅުގަނޑުމެންގެ ސޯޝަލް މީޑިއާގަ ވެސް އިންނާނެ އެ ލިންކްސްތަކާ އެ ހުރިހާ އެއްޗެއް. ނުވަތަ ޖޮބް ސެންޓާއިން ހަމަ ގޮއްސަ ބެލިޔަމް ވެސް މި ލިންކްތައް ފެނޭނެ. ހިތަދޫ ކެމްޕަހަށް އިންނާނީ ވަކިން ދެ ލިންކް، ލެވެލް 2 ވަކިން، ލެވެލް 3 ވަކިން. އަދި ހަމަ މާލޭގަ ވެސް އިންނާނީ ލެވެލް 2 އާ ލެވެލް 3 ކެޕޭސިޓީ ވެސް އިންނާނީ. ހުރިހާ އިތުރު މައުލޫމާތެއް ވެސް. އިތުރު ކަމެއް ފާހަގަކޮށްލަން. ދެން އަސްލު މިހާރު މީގެން މިވާ ކޮންމެ ގޮތެއް ވެސް އަޅުމެން އެކައުންޓިން މި ދާއިރާ. މިހާރު އެމްއެންޔޫ ހިތަދޫ ކެމްޕަހުގަ އަޅުމެން ބެޗްލަރސް އޮފް އެކައުންޓިން ވެސް ހަމަ ކިޔަވާ އެބަދެން. ދެން އެކައުންޓިން ދާއިރާ ދިވެހި ރާއްޖެ ބަލާލާއިރު އަޅުމެންގެ ހަމަ މެޖޯރިޓީ، އޯލްމޯސްޓް 90% we are going there. އެކައުންޓެންޓްސް އަކީ އަޅުމެން ހަމަ ބޭރުން ދެއްތޯ މި އަންނަނީ. އެކައުންޓިން ރިސޯޓްތަކަށް ބެލިޔަސް، ބިޒްނަސްތަކަށް ބެލިޔަސް، އަދި ސްޓޭޓް އޯންޑް އެންޓަޕްރައިޒަސްތަކަށް ބެލިޔަސް، ހަމަ އެކައުންޓެންޓްސް މި ތިބެނީ ބޭރު ގެންނަ އެކައުންޓެންޓްސް. And it's such a versatile, such a large area. އަޅުމެންގެ ދިވެހިން ވެސް އެބަ ޖެހޭ މީގެ ފަށަން. ދެން އެހެން ވެއްޖެއްޔާމު އަޅުމެން މި މަސައްކަތް މި ކުރަނީ ހަމަ ކޮންމެހެން އަލަށް ނިކުންނަ ކުދިންނެއް ނޫން. މިހާރު އެކައުންޓިން ދާއިރާގަ ތިއްބެވި ބޭފުޅުން ވެސް މި ކޮލިފިކޭޝަންސް ހަމަ ނަގައިގެން ކުރިއަށް ދާން، so that we can، މިހާރު އެހެން ދާއިރާތަކުން ބެލި، ކޮންމެ ދާއިރާއަކުން ބެލިޔަސް ދިވެހިރާއްޖޭގަ ވަރަށް ގިނަ ވާނެ ދިވެހިން މި ކަމުގަ އުޅޭ. އެކައުންޓިން މި ދާއިރާ އަދިވެސް ހަމަ ޑޮމިނޭޓެޑް ބައި އެކްސްޕެޓްރިއޭޓްސް. އެހެންވީމަ އެކަން އަޅުން ފާހަގަކޮށްލަން ބޭނުންވޭ. ދެން އެމްއެންޔޫ ހިތަދޫ ކެމްޕަހުން ވެސް ހަމަ މާލޭ ބިޒްނަސް ސްކޫލުން ވެސް އަޅުމެން ހަމަ އެބަ އޮފާ ކުރަން އެކައުންޓިން ޑިގްރީސް. ވީމަ އެއީ އެވެސް އޮތް ކަމެއް. އެކަން އޭޓީ މި ޕްރޮޖެކްޓުން މި ހިނގަނީ، this is ހަމަ ސްކިލްސް، އޭޓީ ސްކިލް ލެވެލް ކޮލިފިކޭޝަންސް.